سرکار غوث اعظم، نظر کرم خدا را، سرکار غوث اعظم، نظر کرم خدا را، میرے خالق سا بردو، میرے خالق سا بردو، میں فقیر ہوں تمہارا، سرکار غوث اعظم، نظر کرم خدا را۔ السلام বিসমিল্লাহির রহমানির রহিম। ইকো হমাই দও। ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিহিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। উপস্থিত ঐতিহ্যবাহী সংগঠন কারকুনের দিঘির পূর্বপাড় সুন্নি ঐক্য পরিষদের উদ্যোগে এবং ঐতিহাসিক সুন্নিয়তের সংগঠন বাংলাদেশ ইসলামী ছাত্র সেনা বরকল 9 নং ওয়ার্ড শাখা উদ্যোগে আজিমুশ শান পবিত্র ঈদে মিলাদুন্নবী এবং ফাতেহা ইয়াজ দহম মাহফিল। এই মাহফিলের শ্রদ্ধাভাজন সম্মানিত সভাপতি মুজাহিদে মিল্লাত ভাই মাওলানা মোহাম্মদ মুস্তাফিজুর রহমান আল কাদেরী মাদ্দাজিল্লুহুল আলী এবং সম্মানিত আলোচক শায়েখ মাওলানা মোহাম্মদ তৌহিদ রেজা আল কাদেরী দীর্ঘক্ষণ পর্যন্ত কোরআন ও হাদিসের রুহানি ইমানি বয়ানে মোবারকা পেশ করলেন। পীরে তরিকত রহনুমায়ে শরীয়ত হযরতুল হাজ আল্লামা হাফেজ কারি শফিকুল ইসলাম শাহ আল কাদেরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি এতক্ষণ যা কিছু বয়ানে মোবারকা পেশ করলেন, আল্লাহ উপযুক্তভাবে আমল করবার তৌফিক দান করুক। এবং নাম জানা অজানা, পোস্টারে নাম জানা অজানা অনেক অভিজ্ঞ আলেমেরা এখানে বসে আছে এবং নিচের মধ্যে আমার বাপের বয়সী, দাদার বয়সী অনেক মুরব্বীরা এখানে বসে আছে এবং পর্দানশীন মা বোন সহ প্রত্যেককে জানাই সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কমিটির ভাইয়ের অনুরোধ জানাই, এই ফুয়াছাগুন এক্কানা ফিচ্ছে দি ফেলো। এই দুনুয়াই তালর নাই। ভাতর টাইমত ডাবি দিয়ে দি। তেরা কিনে দিয়ে সামান শোনা। নইলেও না রাখে, এসে অদত ফেলালি দে না আবার নিয়ে রে। ইতেও ন চার, ফুয়াগুনো ন চার। তোরে কইদ্দে ফুয়া দুনুয়া লই যা কিনে দি সামালি আগে। বয়স্ক মানুষ কিছু সামনে আইয়ন, বাবা, কেনে তোরা এক্কে যও, যও। কিছু ভারী মানুষ, মুরব্বি মানুষ সামনে আইয়ন, আইছে, চার দোয়ানে টেলিভিশনে আগদি যাই গই। ইন্ডিয়া ইসলাম কইদ্দে, মুরব্বি অল এন্ডে আইয়ো, আঁর সামনে আইয়ো। গুরো ফুয়ারে ফিচ্ছে দেছো না, কমিটির ভাই অলরে কইদ্দে এক্কানা। মুরব্বি সামনে আইলে জিনিসসান দেখতে সুন্দর লাগে, গভীরতা বাড়ি যায়। অবাজান এক্কানা সামনে আইয়ন। আই, কিছু ভারী মানুষ সামনে আইলে হতাবার্তা হইতে গম লাগে। বারে রাস্তাঘাটে যারা ঘুরতে লাইগ্গন, আইয়েরে বই যান। এই তো হতা হর, আহা, আঁর হতা ন নিলি তুই। হতাবার্তা ন হইয়ো, আদব রক্ষা গরো। মসজিদত এক্কান দুনিয়াবি হতা হইলে কবুল অইয়ে দিলে 40 বছরর নেকি যাইবো গই। আর রসুলর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। আঁর রসুল ইতার উদ্দি খোদার লানত হইয়ে। ইয়াল্লা এব্বারে নিস্তব্ধ, আদব রক্ষা গরিবেন দে। বারে রাস্তাঘাটে দোয়ানে ফার যারা ঘুরতে লাইগ্গুন, আইযন, আইয়েরে বইযন। আর ঘর দুয়ারত এখনো হান লাগাই উনর দে হুদুয়া মরত ফুয়া আছে। কিন্তু আঁর বইন অলে, মা অলে এজাজত ন দে, ন বার দে। কারণ 25 লাখ টিয়া হামিন দিয়ে, 20 লাখ টিয়া হামিন দিয়ে, ইবা এজাজত ন দিলে আইত্তারেন না? তই খোদা বিয়া করলে ওরা দে করে। তুই আল্লাহ বইন অলরে কইদ্দে যে মিলাদুন নবী হিসেবে এক্কানা তারারে ছাড়ি দও না। আঁই টাইম মজিম অনরার কাছে আবার ফোঁছাই দিয়ুম। ওয়াদা দির। এই তো আমিন কই ফেলার। তুই আল্লাহ, তুই আইজো। আঁর বইন অলরে কইর, এক্কানা তারা অনরার মিক্কা চাই লইয়ে দে, চেঁরা অজু এক্কানা কিছু হন নি। এক্কানা কই দও, তারা এক্কানা কিছু আইজো গই। কি হন অনরা? এইল্যা বউত জন, বউত মরদ ফোয়া, বউঅর ঢাকত্তুন লড়িত ন ফারেদ্দে। কারণ ইতে তো হলত বাজি গেইয়ে গই। কিডনি বেচি উদ্দিও, কিডনি উদ্দে বেচিয়েরে হামিনর টিঁয়া জোগাড় দিত ন ফারেদ্দে। এ দুয়া টিঁয়া লেখি ফেলাইয়ে দে। লাল দেখি ফাল মারি গেইয়ে দে। যাক, আলহামদুলিল্লাহ, আল্লায় মাহফিলর সওয়াব দয়াল নবীর রওজা মুবারকর মইধ্যে ফোঁছাই দোক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, ওলি, আবদাল, পৃথিবীর মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যে যে কবরস্থ অইয়্যে, প্রত্যেকর রুহ মুবারকত আল্লায় মাহফিলর সওয়াব পৌঁছাই দোক। সময় যিবা বর্তমান চলের বড় কঠিন। এডে ওয়াজ গরন মানি মঅতরে হাঁছা গরি ফেলন। এইল্যা এক্কান টাইম চলের। এহন বর্তমান ওয়াজ গরন মানি মঅতরে কি গরি ফেলন? হাঁছা আনি ফেলন। কারণ এইল্যা এক্কান অবস্থা বর্তমান দেশর উদ্দি চলের। আল হক্কু মুররুন। তবুও তিতা অইলেও হজম গরিবেন, অইসই ন গরিবেন। আল্লায় আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দোক। যারা আইস্যন মা বইন অকল হান লাগাইয়েরে উনন, কথাবার্তা ন হইয়্যন, দরকার আছে। কারণ সুন্নিয়ত কিয়ামত ফইয্যন্ত জিন্দা। হঅ না, সুন্নিয়ত কিয়ামত ফইয্যন্ত না ভুল আছে? হম থাকক, হমর মইধ্যে গম। হঅ। সুন্নি হম অক, তো হমর মইধ্যে গম। আঁই ফেসবুকত হালিয়া দেই দে, হদ্দে এক মাহফিলত 20 কোটি মানুষ অইয়্যে, আঁই হই দে 3 কোটি কবরস্থানত্তুন তুইল্যে দে এরি। বুইজ্জো? এক মাহফিলত ফেসবুকত দেই দে 20 কোটি বলে মানুষ অইয়্যে, এডে 16 কোটি মিলাইতে আঁতুড়িত্তুন উদ্দা ভাগ লওয়া ফরিবো। তইলে আর 3 কোটি হত্তুন তুইল্যে? কবরত্তুন। মিছা কথার মোটামুটি উগ্গা ফ্যাক্টরি অই গেইয়ে গই। তই আল্লাহ এগুন হেদায়েত গরক তারারে। তইলে সুন্নি অল লুভি ন। মানুষ বেশ দেখিয়েরে ফঅল অই ন যাইয়্যো। কারবালার জমিনত এজিদ বাহিনী আছিল দে 22,000, আর আওলাদে রসুল, আশেকে রসুল আছিল দে 72 জন। এই যে হঅন নি? আওলাদে রসুল, আশেকে রসুল আছিল দে, আর এজিদ বাহিনী আছিল দে, হিন্দুও ন, বৌদ্ধ ন, খ্রিস্টান ন, বেগ্গুন মুসলমান, কিন্তু এজিদি। দাড়ি, টুপি, ফাগড়ি, ফেরগুয়া অভাব ন আছিল। এডে 22,000 এজিদ বাহিনীর মইধ্যে 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। হঅ না, 3,000 কি আছিল? 7,000 কি আছিল? হনো কেউ ইমানদার হইত ফারিবা না? এই হঅন নি? তো বউত জনে হদ্দে জাহাঙ্গীর হুজুরে গাইল দে, এডিয়ে গাইল দিই দে, দেখাই দিই দে, দেখাই দিই দে। কেউ যুদি এজিদ বাহিনীরে ইমানদার হইয়ে, ইতার ইমান অই গেইয়ে গই। সোজা দলিল। কেউ যুদি এজিদ বাহিনী ইমাম হুসাইন আওলাদে রসুলরে চাই চাই, চোগে চাই চাই জবাই গরি দিয়ে দে দাড়ি টুপি রাখি, এইল্যা মানুষরে কেউ যুদি ইমানদার হয়, ইতার ইমান উদ্দো। ইয়ান সোজা দলিল। মানুষ বেশি অনর নাম ইমানদারর মাহফিল মনে ন গরিবো। ওই ভারতর চঅ গই, যেদিন গুসুল আইবো গঙ্গার জল, এদিন কুটি কুটি মানুষ কিরে দেডে গুসুল গরে দে, কি ইমানদার না? এই যে হঅন নি? তই সুন্নি অল লুভি ন, সুন্নি অল আশেকে রসুল। অনরা বুড়া মানুষ, অনরা মোবাইল সেপটাইব, স্ক্রিন টাচ ইবা হম ঘাঁডো, ফোয়াছা ঘাঁডর দেরি। কিছুদিন আগে বায়তুল মোকাররমত, ঢাকা, হঅ না, ঢাকা বায়তুল মোকাররমত মিম্বর ইয়ান দল গরিবেল্লাই, মিম্বর ইয়ান কি গরিবেল্লাই? ঢাকা বায়তুল মোকাররমত মিম্বর ইয়ান দল গরিবেল্লাই সুন্নি ন, উগ্গা দল অইলদে ওয়াবি, উগ্গা অইলদে আহলে হাদিস, লা-মাযহাবি। ইতারা দুনুজন মিম্বরর চেয়ার দল গরিবেল্লাই মুসল্লির ভিতর মাইরফিট লাগাই দিয়ে দে। একজনরে একজনে জোতা মারি গিয়ে দে, ঠিক নে? এহন মিছা কথা হই নে? কি মারিল দে? জোতায় কভার ন দে, জোতার বাক্স উদ্দো। এডে হনো সুন্নি আছিল নে? তইলে উগ্গা অইলদে ওয়াহাবি আর উগ্গা অইলদে লা-মাযহাবি, দুই দল। বাজি গেইয়ে দে হডে? বায়তুল মুকাররমত। কি দল গইত্তো? ও মিম্বর ইয়ান, মলই, মসজিদ দল গরের দেরি। অথচ উজুর অলত্তুন আজীবন অনরা ওয়াজত উনি আইস্যো দে, মসজিদত এক্কান, মসজিদত এক্কান দুনিয়াবি হতা হইলে কবুল অই দিলে 40 বছরর নেকি বরবাদ অই যাইবো। হঅ না, 40 বছরর নেকি কি অই যাইবো? এইল্লা আল্লার ঘরত কি মারেদ্দে? জুতা মারেদ্দে। তে এগুনরে ইমানদার হইবার হনো সুযোগ আছে না? আইজো চেয়ারত ন বইয়ে, ন বইয়ে দে এই অবস্থা চলে, বইলে হন অবস্থা অইবো? এ গাইল দিই নে? ইয়ান দেখাই দিই দে। 3 নম্বর হতা। টঙ্গীর ভঙ্গি বুঝা বড় দায়। এডে বলে কুটি কুটি নেকি উজান ভাই। বুঝছো? টঙ্গীর ভঙ্গি বুঝা বড় দায়, এডে বলে কুটি কুটি নেকি কি ভাই? এডে উজান বাদ দে না। যেদুয়া মানুষ যাইয়েরে মুতিল তুরাগ নদীত, উগ্গা মাছ আছে না? বে মুতর বাসে মরি গেইয়ে গই। এসব খবর নেই। শেষ পর্যায়ে গ্রুপ অইতে অইতে তারা দুই গ্রুপ অইয়ে। উগ্গা সাদ গ্রুপ, উগ্গা জোবাইর গ্রুপ। মারপিট গইত্তো যাইয়েরে প্রায় চাইরজন মানুষ কি অইয়ে? শত শত মানুষ মেডিকেলত ফোঁইচ্ছে। তইলে আইজো চেয়ারত ন ফোঁছে, ইয়ার আগদি যুদ্ধ শুরু অই গেইয়ে গই। ঠিক না? তইলে এগুন এক্কান জাগাল্লাই যুদি এইল্লা যুদ্ধ গরি, দাড়ি টুপি রাখি, মসজিদে মসজিদে গাট্টি আনি আনি, এত অতর গাট্টি আনি আনি, আঁরারে দ্বীনর হতা বুঝার, হডে মসজিদত ইসলাহ গরের, আঁরারে। কি গরেদ্দে? ইসলাহ, মানি ভালা অইবাল্লাই, মুমিন অইবাল্লাই, গাট্টি বই বই, গাট্টি অল অল মসজিদত আইয়ের না? আইয়েরে দ্বীনর হতা হঅর, এইল্লা দ্বীনর হতা হঅদে মানুষ টঙ্গীত তুরাগর ফারর মইধ্যে উগ্গারে উগ্গা বাইর গেইয়েরে কি গরি দে? মারি ফেলাই দে। তই এগুনত্তুন ইসলাম নিরাপদ থাইবো না? এই যে হঅন নি? কুমিল্লাত্তুন আইয়ের দে চট্টগ্রামত তবলিগ গরিবাল্লাই। লেলের ফোঁদাত গরি আইয়ের দে, গাট্টির লগে বাজাইয়েরে দে 20 টিক্কা বদনা ইবো লাগাইন্যে। হডে কি? তো একজনে ফুছার লদ্দে চিটাগর লাইম্মার, "কাকু, এইডা কি?" হদ্দে, "এইডা বদনা।" তো চট্টগ্রাম আপনি কোত্তে আইছেন? হদ্দে, "কুমিল্লাত্তে আইতেছি।" তো বদনা, চট্টগ্রামত কি বদনার উপর খোদার গজব পড়ছে নি? হদ্দে, "না বাবা, যেখানে লামি সেখানে ধরি যা।" তো তার দিকে অলস গরুর ওখানে আইস্তো কই কুমিল্লাত্তুন এডে তবলিগ গইত্তো। তইলে এডে গোডাইতে মসজিদত তাইলে তো শুধু এডে মুতিবো দে না। গোডা মসজিদ তান শেষ গরি দিবো। যত চোর, ডাকাইত, মার্ডার কেসর আসামি, চিটিং, বাটপার, বেয়াগ্গুন লই গেইয়ে দে তবলিগত। এন ভাবে দাড়ি রাইক্কে দে পুলিশে পর্যন্ত তোয়াই ন ফা মতো। ডিবি পুলিশে পর্যন্ত ধরি টানি ন ফারে মতো। বেয়াগ্গুন গলে গেইয়ে দে তবলিগত। কেরে গাইল দিই নে? কিন্তু দেখাই দিই দে। ইতারাত্তে লাজ নাই গাইল দির ফান। হনোবা গাইল দি দিলে খবর ফাই গেই না? আইয়ন। দেখাই দিই দে। কিছুদিন আগে মোবাইলর মইধ্যে দেখা যাদ্দে, হদুয়া সুন্দর সুন্দর ফোয়া, গালত নয়া নয়া দাড়ি উদ্বোধন অইয়্যে, রসুলর দরুদ শরীফরে আঁর নবীর সালামরে লই মস্কারি গরেদ্দে। ঠিক না? রসুলে পাকর দরুদ শরীফ এবং আঁর নবীর সালামরে কি গরেদ্দে? মস্কারি গরেদ্দে। তা আল্লার দলিলে কি কইয়্যে? عتل بعد ذلك زنيم। যে আঁর রসুলর ইজ্জত লই, সম্মান লইয়েরে যুদি কেউ যুদি মস্কারি গরে, আল্লায় হদ্দে ইতার জন্মর সমস্যা আছে। হনে কইয়্যে দে? আঁই ন। আল্লায় কইয়্যে দে যে আঁর রসুলর শানর উদ্দি, আঁর রসুলর ইজ্জতর উদ্দি আঘাত গরে, ইতার জন্মর মইধ্যে কি আছে? সমস্যা আছে। عتل بعد ذلك زنيم। মারহাবা। গাইল দিই নে? এ দেখাই দিই দে। খুব কঠিন এক্কান সময়। আল্লায় আঁরারে এগুনরে বুঝিবার তৌফিক দোক। আমিন। এক্কান বড় গরি কও না। আমিন। তোঁয়ার তো ওয়াজ লাগতো ন, ইমান তাজা গরো। নামাজ ফইত্তে ফইত্তে ঠিলা দিয়ে, ঠিলা ফেলাই ফেলাইয়ে। 6 লক্ষ বছর, 6 কোটি বছর নামাজ ফইরগে ইবার নাম শতান। 6 সেকেন্ডত ইমান গেইয়ে গই দে। 6 কোটি বছরর নামাজর ইমান গেল গই দে 6 সেকেন্ডত। অইছে হ সেকেন্ডত? ইবা হন, আদম আলাইহিস সালাম, হ্যাঁ? আর এক্কান সামনে আইস তো, মানুষ তো কত্তুন আই ফিলে বগি গই। আঁর বইন অলে ছারি দি। খুশি লাগের। আল্লাহ অনরারে এক্কান সামনে আইবার তৌফিক দোক। আমিন যেত্তে কইয়্যো লড়ো না। আমিন ইবা লড়িবেল্লা কই দে ফেরেস্তা লেখের তো। এক্কানা হরকতে বরকত, লইল্লে গুনাহ মাফ অয়। দরুদ শরীফ ফড়ি গরম গরি দঅ, মদিনার রসুলর দরবারত যেন খবর অই যায় গই। সালাতুন ইয়া। চা কি খুজি হা ফরে না দিয়া ফরে? না ফেলা আছে ফ্রিজত গলাইয়্যোস? আচ্ছা, কেউ খিয়াল গরো, আঁর মিক্কা খিয়াল গরো, উন দরকারি বিষয়। তইলে নমাজর নাম ইমান ন, নমাজ ইবা আমল। এই যে হন নে? নমাজ, রোজা, হজ, জকাত, মিসওয়াক গরন, দান গরন, সদকাত গরন, হজ গরন, এগুন ইমান ন, এগুন কি? আমল। ইমান কি? ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম, ন মাতর কা, বড় গরি হ। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। দাড়ি টুপির নাম ইমান? আঁত্তুন ফরিষ্কার দাড়ি ভারতত আছে। এই যে হন নি? আঁরাত্তুনও বউত ফরিষ্কার দাড়ি। হডে? শিকলতে নাই? ইমানদার না? ফাগড়ি আঁত্তুনও বড় স্ট্যান্ডার্ড গরি বাইন্দে দে নরেন্দ্র মোদী। এই যে হ। ভুলর ফাল্লা। আহা। ইয়াল্লাই দাড়ি টুপির নাম ইমানদার ন, গাঁট্টির নাম ইমানদার ন। ইমানদার অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম ইমান। বড় গরি হ সুবহানাল্লাহ। কিছুদিন আগে 10 দিনর মইধ্যে 69গো মাজার ভাঙি ফেলাইয়্যে, আঁরার হিসাবে। 69গো মাজার এজিদ বাহিনী কি গরি দিয়্যে? ফোয়াইবা কিছু হইতো চান না? আপাতত হলুদ কার্ড এক্কান দি, আর এক্কানর বদলাত তুই বুঝি লবি। আর ন মাতিস, আঁর মিক্কা চা, উইতে যাই যে কি খিয়াল ন গরে। তোরার জ্বালা আঁর আসল যার গই ওডা, ন মাতিস। তইলে আইয়্যুম। 10 দিনে 69গো মাজার কি গইরগে? ইসলাম গাট্টি অলা ন আনে। ইসলাম গাট্টি অলা ন আনে। ইসলাম আইন্যে দে আল্লার অলি অলে। কে বড় গরি সুবহানাল্লাহ হন। ইন্দি বাত্তি জ্বলার দিবে বন্ধ গরি দঅ, ইবা চোগত ফরের। হ্যাঁ, ওই। ইসলাম গাট্টি অলা অলে, তবলিগে ন আনে। ইসলাম আইন্যে দে হনে? গাছতলে, বাঁশতলে বই বই, শাহজালাল, শাহপরান, 360 অলি, এই দেশত ইসলাম দেখাইয়্যে দে আল্লার। আঁরার শ্লোকে হদ্দে, প্রবাদে হদ্দে, এ বাংলাদেশ অইলদে অলি আল্লার দেশ। বাংলার দেশ অইলদে না গাট্টি অলা? এসে হন নি? অলি আল্লার দেশ। 69গো মাজার কি গরি দিয়্যে? ভাঙি দিয়্যে। চিটাঙ্গর ন ভাঙে, চিটাঙ্গে শত শত মানুষ আশেকে রসুল, সুন্নি। এডে ভাঙিলে তো কারবালা আরো গইতো। ঠিক। আর যেত্তুন বার অইয়্যে, এত্তুন আবার সাপ্লাই দি ফেলিতো। এদ্দুর বিশ্বাস আশেক অলত্তে আছে। কিয়রে গাইল দি নে? এলে গোস্সা ন অইয়্যো, হতা হই দিয়ুম, হজম গরো। 69গো মাজার এজিদ অলে ভাঙি দিয়্যে। ভাঙিল কে? যুক্তি বড় সুন্দর। হদ্দে মাজারত বই গাঁজা খাদ্দে ভাঙি দে, মাজারত বই মদ খাদ্দে ভাঙি দে, মাজারত বই নাচেদ্দে ভাঙি দে। যুক্তি। মদ খার, গাঁজা খার, শরাব খাদ্দে, নাচেদ্দে, ইয়াল্লে মাজার কির গি দে। অ বেআক্কল, আচ্ছা বেআক্কল। ইয়ে গাইল দিদ্দে ন, উনাই দিদ্দে। অ বেয়াক্কল, আচ্ছা বেয়াক্কল। মাথাত উকুন অইয়্যে, মাথা বাইরগাই ভাঁই ফেলাইবা, না উকুনর ওষুধ দিবা? মাথাত যেহেতু উকুনর ওষুধ দিবা, নইলে মাথার চুলরে কি গরি দিবা? কি অইয়্যে দে? নাকর আগাত উগ্গা মাছি বইস্যে, নাক হাডি ফেলাইবা না মাছি ইবা দুঁরাই দিবা? মসজিদর মইধ্যে কুত্তায় ফেশাব গরি দিয়ে মসজিদত ঢুকিয়েরে, মসজিদ ভাঁঙি ফেলাইবা না ধুই ফেলাইবা? রাতিয়ে ঘুম যাইবার লাই মশারি টাঙাই, মশারিত মশা গলি গেইয়্যে, মশারি জ্বালাই দিবা না মশা মারিবা? তো তুই মশা না মারিবি, মাছি না দুঁরাবি, কুত্তায় ফেশাব গরি মসজিদ ধুইয়া না ফেলাবি, মাথাত উকুন অইয়্যে মাথা আঁচাইয়া না, চুল আঁচাইয়া না দিবি। তোরে মাজার ভাঁঙতে কইয়্যে কেনে? যে মদ খার, শরাব খার ইবারে ঝাঁড়া দি বাইরগাই আগাছা ফরিষ্কার গরি গোছাইবে ঠিক লাহন্নান তারার দরকার ন আছিল না? কিরে বা, অসুবিধা অর না? যে জাগাত মাজার ভাঁঙা গেইয়্যে, জাগাগুনত সুন্নি আছে দে, দরবারি মানুষ আছে দে 20 জন। এই যে 80 জন আছে দে জাহান্নামি, হ। 20 জন আছে দে দরবারি মানুষ, আশেকে রসুল। আর 80 জন আছে দে? হ না। জাহান্নামি। ইয়াল্লাই জাগাগুনত মাজার ভাঁঙিত তেরগে দে। ও চিটাঙত অইলে তার মার বিয়া আরেকবার অইতো। ঠিক না? আর ইবে রেকর্ড গরন না? এগুন ফাড়ে ফাড়ে ছাড়িবি দে, আঁর ফুতাইনর হানত যেন ফদা না দি গলা মতো। ইয়ারে কিয়র গাইল দি নে? দেহাই দি দি। আল্লাহ আঁরারে কবুল গরক। আগাছাউন ফরিষ্কার গরি ফেলিলে গোছা ঠিক অই ন যাইবো? হ্যাঁ। আজিয়া অনরারে দেখি বেশি খুশি লাগের। আশেক অল ন ফাইলে হতা ন বার অয়। তাই সুন্নি অল হক, বাতেল অল ঠক। সুন্নি অল, বাতেল অল ঠক, জাহান্নামি। আঁরার হনো সুন্নিয়ে মন্দির ফাহারা দিতো ন যায়। কিন্তু এজিদ বাহিনী অল মন্দির ফাহারা দের, ন গিতো ফরের। ঠিক। এই যে কন নি? ঠিক। তইলে আঁর রসুলর ভবিষ্যৎবাণী মিলি গেইয়ে গই। কিয়ামতর পূর্বাক্ষণে আঁর হদুয়া মুসলমান যাইয়েরে হিন্দু অলর লই যাই মিলি যাইবো গই, বেধর্মীর লই মিলি যাইবো গই। মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। হদে যার লই যার সম্পর্ক, কিয়ামতর দিন তার লই তার হাশর। ঠিক না? ইয়াল্লাই আঁরারে মাজার পূজারি ডাইকতে ডাইকতে আল্লায় তারারে মণ্ডপ পূজারি বানাইয়্যে। এই যে কন নি? ঠিক না? তইলে ভাই অল, এই যে আগাছা হদুয়া বর্তমানে দিন ধর্মরে শেষ গরি দিল, চোক্কান খোলালা হ, ওয়াজ বড় কঠিন। আঁরার ডিক্যা হতাগুন বেয়াগ্গুনে হইতো ন। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে। ঠিক। ওয়াজ এগুন গইত্তো ন। উন ওয়াজ হদুয়া গরিবো দে দরি মাছ নাচুই ফানি। দরি মাছ এইল্লা ওয়াজ গরি গরি যাইবো গই দে, যেন ওয়াবিও ভালা হয়, সুন্নি অলো গম হয়। এইল্লা হই হই বউত মলই ন যার গইন্যে, না আঁরা ন ফারির দে এরি। আঁরাত্তে উন তেজ এগুন আছে দে, হোসাইনি তেজ এগুন আছে দে, শেরে বাংলার তেজ এগুন আছে দে। আলহামদুলিল্লাহ। শাহিনশাহী সিরকুট, এই সিরকুট শরীফেত্তুন এডে বাংলার জবিনত আইস্যে দে, মানুষর মরি গেইয়ে দে দাড়ি টুপি আছে, দেখে দে ভিতরর ইমান হাই ফেলাইয়্যে, ইমানর বাত্তি এগুন জ্বালাইবাল্লাই, মদিনার লই কানেকশন গরিবাল্লাই শাহিনশাহী সিরকুট, এই সিরকুট শরীফেত্তুন আইয়েরে আঁরারে এন্ডে বেলায়তর বাত্তি জ্বালাই দি গেইয়ে গই দে। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! জিন্দাবাদ! চা দিয়ে যদি, এগুন তো ডায়াবেটিসর ওষুধ। কিন্তু অতিরিক্ত চিনি দি ফেলাইয়স। বদলে চিনি ছাড়া আনবি। উর্গুমাই ডায়াবেটিস ধরি গেইয়ে। অয়, উর্গুমা তো ফত্তিদিন দুঁরিদ্দে। তইলে আইয়ন, দুই চাইর এবেলা হতা হুনন, দরকারি বিষয়। ইমান রক্ষা গরিবার লাই আওলাদে রসুলরে ভালোবাসা ফরিবো। ঠিক নে? ওয়াবি মাদ্রাসার টিঁয়া ন দ্যো, কবিরা গুনা। কারণ এত্তুন এজিদ তৈয়ার অইবো দে। কিয়া? মলই ওমর মা। হতর গেঁডি আঁর ফুতায় নে। ফেট কত্তর, আঁতুড়ি বার গইল্লে দুইলাই অইবো। হনো ভুল অর না? গোঁড়া দি মাজারত ন যাইবা, চাইরদিনা ন গরিবা, চালিশা ন গরিবা, এই জুলুসত ন যাইবা, মক্কা যাইবা, মদিনা ন যাইবা, মাজারে টাজারে ঢাকা বাগা ন যাইবা, ওরস ন গরিবা, মিলাদুন্নবী হারাম, জায়েজ নাই, চাইরদিনা নাই, চালিশা নাই, জানাজার ফরে মুনাজাত নাই, ফরজ নামাজর ফরে মুনাজাত নাই। হনো ভুল অইয়ে না? বুঝাই দি ফেলাইল দে। চাইরদিনা বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, শুধু বেদাতর কন্ট্রাক্টর ইতে। চাইরদিনা বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত। এনে বেদাত হইয়ে দেন আঁর ফুতের ফুতে। এহন ওয়াবি মাদ্রাসাত এক ডেকচি বিরিয়ানি ভাত তোঁয়ার বাফে চাইরদিনা দিয়েও চাই, ভাত হাইয়ে হাইয়ে ডেকচি দোগালাই দিয়ে দে। হাই ফেলাই দে। হনো ভুল হইয়ুম নে? আঁরা সুন্নি অলর ভাত হাই হাই এই বাতেল অল গেঁডি এত্তর গরি গিয়ে দে। চাইরদিনা বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। আমারে মা, মা, মা। শেষ পর্যায়ে সুন্নি অলর মাহফিলত ঢুকি গিয়ে গইয়া। শুধু বিরিয়ানি ভাতর লাই। ওদিন হাটহাজারী এক্কান মাহফিলত গেই। গেই দে দেইদ্দে উগ্গা চেয়ারত বইয়েরে দেইদ্দে লই লই। মানুষ বেক ভাত ফাইয়ে গেইয়ে গই। ইতে তো মাদ্রাসাত্তুন আইস্যে দে। ইতে তো ভাত গলার দে হনে জানে। আঁই হইদ্দে মাহফিলত হত আল্লার অলি আইয়্যে। মাতাই চাআছো না। উইতে হদ্দে হুজুর, হদ্দে উঁ, উঁ মানে এতে গাল ফুরাই লাইক্যে। উঁ সাপ্লাই দি ফেলার দে, কারণ মাদ্রাসাত্তুন ইতে রাত উদ্দা উঁইয়েরে চাইবো। তুই হডে গেইয়স? এই তো। ইয়াল্লাই, হুজুর, আহা, আঁই বুঝি দে এন্ডে ভিতরে মোরাকাবাত বইস্যে বুলি। দে দে ন ভাই, ভাত গলার দে। আঁরাত্তুন হাই গেঁডিরে এত্তর গরি মেকে রাজ কত্তর কইলছ। বিরিয়ানি চাইরদিন্না বেদাত, চালিশা বেদাত। আঁর রসুলরে প্রশ্ন গরেদ্দে সাহাবি অলে, ইয়া রাসূলুল্লাহ, আফজালুল আমাল, ভালো আমল কি? আঁর নবী হদ্দে তুতইমুত তাআম, মানুষরে হাবঅ গই, হাবানত্তুন বড় ফজিলত পৃথিবীত আর কিছু নাই। হাওনর ফরে ফেট ফুরাই গেলে দোয়া খুঁজা ন ফরে, দোয়া উন এনে বাইর অই যায়গই। হঅ না? হাওয়ার ফরে ফেট ফুরাই গেলে দোয়া আর খুঁজা ন ফরে, দোয়া গুন। কিরে বা, ঠিক নে? ইয়াল্লাই বাতেলর মাদ্রাসাত ফোয়াও ন দিবে, টিঁয়াও ন দিবে। বাতেল অলর নবীর দুশমনর মাদ্রাসাত টিঁয়াও ন দিবে, ফোয়াও ন দিবে। উইতারা হদ্দে হুজুর কি হইতে লাইগ্গো, আঁর ফোয়া ইবা এডে ন না। খবরদার, বাতেলর মাদ্রাসার মুফতি অন আর সুন্নি মাদ্রাসাত ফাইভত ফরন, আশেকে রসুল বনন, একই সমান। ঠিক। ঠিক না? কে লাইক্কু? তুঁই তো মনে গরিগো দে, আঁত্তু উগ্গো ফোয়া অইলে, আঁই আঁর রসুলর মাদ্রাসাত ফরাইয়ুম, আলেম বানাইয়ুম, আঁই মরি গেলে এক্কানা আঁর কবরস্থানত যাইয়েরে এক্কানা কি গরিবো? আগুন তো এতেকাফ থাইক্কে ফান অইয়্যে। জোরে গরি হঅ না। কিছু খুলি দঅ না ভাই। হ্যাঁ। দরজা জানালা বেগ্গুন বাঁধা থাইলে নেটওয়ার্ক ঢুকতে চায় না। তো মুখ নাক বেক বাঁধি ফেলে ওয়াজ গলাইয়ুম কুন্দি। এমিক্কে খুলো না, এক দাগ ফাইনি চাই না। ইয়েলে বেক্কেনে নাড়ি ফেলাইলে। বিরক্তি লাগার নি হনো? এই অনত্তু উগ্গুয়া ফোয়া অইলে নিয়ত গরি লাইক্কো দে, আল্লায় যুদি বড় গরে রসুলর বাগানত দিয়ুম, আঁই মরি গেলে ফাতিয়া গরিবো, আঁর কবরস্থানত যাইয়েরে। এক্কা মাতিলে গম লাগে দে নি। জিয়ারত গরাইবো। তুই হন উছিলে ন মাতিলি দে। হতা ন হইলে বুঝিবি দে তুলি দিয়ুম। না, ওয়াবি কা হইবি না। তইলে আইয়ুন, এক গলস ফানি দঅ। তোরাত্তুন খুজি খুজি খা ফরের। উন ইন্দি দিবি দে না। ফানি দিবি, ইয়া দিবি। ওয়াজ উনদ্দে ন, চা গুন ইতে খাইবা লাগদে। হন চা, ওয়াজ উনদ্দে। ইতে যার যার টানিতে টানি ফেলার। ন বুঝি। বউত জাগাত, বউত জাগাত মাহফিলত গেইয়ি দে। বড় বড় গরু জরাইয়্যে। দেইদ্দে রাইতর 2টা বাজে, দেইদ্দে জিলাপি এদ্দর কচুরি। কিরে হডে গরু হডে, হদ্দে উনতে এত্তেফাক গরি ফেলায়। এদুলা লোভ অল হদুয়া দেক্কি মাহফিলত আই। এলে বউত কমিটি অলরও দেক্কি। ফোয়া দিবে নিয়ত গরিগো দে, উগ্গুয়া ফোয়া অইলে হডে দিবে? রসুলর ঘরত। মাদ্রাসাতু, আল মাদ্রাসাতু বাইতি, কার ঘর? নবীর ঘর। আল মসজিদু বাইতুল্লাহ, মসজিদ কার ঘর? ফোয়া ধরো না, উগ্গুয়া অইয়্যে 7 বছর অইয়্যে ধরো না, 7-8 বছর অইয়্যে। এহন চিন্তাত ফইল্লো দে হন মাদ্রাসাত ফোয়াগো দিলে কি অর? ভালা অর। ফোয়া ইবা লই চিন্তাত ফরিগিয়ে। ফোয়ারে ধরি ধরি চার দোয়ানর ঢাকত লই গিয়ে। লই যাইয়েরে চার দোয়ানআলারে হদ্দে, এক কাপ চা দে। একজনরে একজনে হঅর, ওডা তোর ফোয়ারে লই আইস্যস না? হদ্দে অয় ওডা। হদ্দে আন্নি দে ফোয়ারে এক্কান মাদ্রাসাত ভর্তি গরাইবাল্লাই নিয়ত গরির। চার দোয়ানর হোনাদি উগ্গুয়া বই লইয়্যে মোহতম। দাড়ি টাড়িও লাইক্যে, ফেরগুয়াও মজবুত। ইবা হদ্দে, ওডা ইক্কা আই। তোর ফোয়ারে সুন্নি মাদ্রাসাত ন দিস। সুন্নি মাদ্রাসার ফরাত্তুন খারেজি মাদ্রাসার ফরা এক্কানা হরা। খারেজি মাদ্রাসার ফরা এক্কানা ফরা হরা। হনা ফরাও হরা। ফরাও হরা। ফইসাও হম। ফরাও গম। এসে হঅ। ফইসাও হম, ফরাও গম। তুই ইয়াল্লাই সুন্নি মাদ্রাসাত ন দি, খারেজি মাদ্রাসাত দি ফেলা গই। তোর ফোয়াও বেশি গরি শুদ্ধ অইবো। উইতে হদ্দে, আঁই তো ফারাত কিছু গরিত ন ফাইল্লাম, মলই অইত ন ফারি, ইতের ফোয়াও বানাই দিলে ওই ফুতে গোডা ফারা খাই ফেলাইত ফারিবো। বুইজ্জো? শতানে শতানে টানে তো। উই তো রিক্সা চালা দে মানুষ, ভ্যান গাড়ি ঠেলে দে মানুষ, দিন মজুর মানুষ। হদ্দে তইলে হডে দিতে হদ্দে, হদ্দে দিয়াঙ্গের ফাআর ইন্দি এক্কান ভালা মাদ্রাসা আছে। দিয়াঙ্গের ফাআর ইন্দি এক্কান। ফাআরে ফর্বতে কোনায় জঙ্গলে বেগ্গুন মাদ্রাসা এডে। হায় রে রে রে, ফেসবুক, ইউটিউব, খবরত আর বদ্দাইন্যা আইয়্যের, বলৎকার, বলৎকার, বলৎকার। এই ফইজ্জন্ত হনো সুন্নি অল ধরা খাইয়্যে না? হায়, হায়, হায়। আঁর ফুতাইনরে সিসি ক্যামেরা ফইজ্জন্ত কভার ন দেদ্দে। হইল্লা ট্রেনিং লইয়্যে হইত ফাইত্তাম ন। কেরে গাইল দিন নে? হজম গরো। তইলে ফোয়াউবর হরা মাদ্রাসাত দিবেল্লাই উইতে তালত বাজিয়া আর সুন্নি মাদ্রাসাত ফরাও হরা, ফইসাও হম, ফরাও গম। গম যে তো হইয়্যে। এডে কি ফরাত না উজুরুল্লো গরাত? ইতে হইত ফারে না? ইতে তো কিচ্ছু ন জানে, আজাইত্যা মাদার গাছ। টিঁয়া হম হইয়ের ইতে আঁরার সুন্নি প্রতিষ্ঠানরে বাদ দি ফোয়া গলাই দিল দে দিয়াঙ্গার ফারত। বুঝত আইয়্যের না? উন ওয়াজ গরিদ্দে, খাইতে অইলে বেশি গম অইবো, খাই অ্যান্টিবায়োটিক। অইন্য ডাক্তরে 7 দিনে দিলে আঁই 4 দিন দি, কভার দিতে আইনি 4 দিন, হায়াত কম। তইলে ফোয়া দি ফেলাইয়্যে। 2, 4, 5 বছর অইয়্যে। তুই বা 8 বছরগিয়া দিলে 5 বছর অইলে ক বছর অইয়্যে? হ্যাঁ? 13 বছর। তইলে বোবার মুখত কি ফুইট্যে? হঅ না, বোবার মুখত? ফোয়া বাড়ির দিয়াঙ্গার ফারত্তুন ছুটিত আইস্যে। বাফও রিক্সা টিক্সা চালায়, ঘরত আইস্যে। ফোয়ার মা হদ্দে, বউত দিন অইয়্যে, আজিয়া তোঁয়ার দাদির এক্কানা, তোঁয়ার মার, তোঁয়ার বাফর এক্কানা ফাতিয়া দঅ না। তুই তো কুরো উগ্গুয়া আইন্যে, হঅ না কি? ফোয়াও দেদ্দে কেনে কেনে, হলে বেকলে ছুটি, এদিন আইস্যে। আব্বা, আমি এসেছি। বাফে হদ্দে, হত হত শিক্ষে? এসো। হ্যাঁ, আমি এসেছি। বাফে হদ্দে, অ ফুত বড় গম অইয়্যে, টাইম মজিম আইস্যস, হঅ। আইস্যস, আইস্যস একবারে। আজিয়া তোর দাদার ফাতিয়া দির, আর মসজিদর উজুররে কে ডাইকতাম? মসল্লা বিছাই উজু কালাম বানাই তোর দাদার নামর উদ্দি, দাদির উদ্দি, এক্কানা কি গর? ফাতিয়া দি চাইলে সোয়াব গর। ইবা হরা ফরা গরি আইস্যে দে ইবারে বুঝার দে। ইবা কি হর হইত ফারো নি? আব্বা, আঁরার বড় হুজুরে হইয়ে দে উন কিতাবত নাই? আঁরার বড় হুজুরে হইয়ে দে উন কিতাবত? অয় না? অয় না হঅ? আঁরার বড় হুজুরে হইয়ে দে উন কিতাবত? ইতে রিক্সা চালা, ভ্যান গাড়ি চালা দে দিন মজুর মানুষ। মাসে মাসে যাইয়েরে টিঁয়া দি আইস্যে দে মানুষ। ফোয়ার মিক্কা গরিয়েরে চাই লইয়্যে। হায়রে! বিয়াস্ত এক্কানা ফাইতাম দে তো ইয়েন তই ফুতে গলাই দিয়্যে। আঁরে হনে হইয়্যে ইতারে মাদ্রাসাত দিতো, ইতে আসাইস্যে মাদার গাছ তাইলেও আঁই মরি গেলে এক্কানা জিয়ারত অইলে গইত্তো। এই যে হন নি? আমার দয়াল নবী বলতেছেন, মানুষ যখন মারা যাবে, মানুষ যখন মারা যাবে, ধন চাইবে না, দৌলত চাইবে না, সম্পদ চাইবে না, মার্কেট চাইবে না, জাগা সম্পত্তি চাইবে না, ঘরবাড়ি চাইবে না। মানুষ মারা গেলে শুধু একটা জিনিসের মোহতাজ, সেটা হলো দোয়া। মানুষ মরি গেলে শুধু একটা জিনিস চাইবো দে ইয়েন কি? দোয়া। ওয়াবি অলে সর্বপ্রথম বন্ধ গরি দিল দে ইয়েন কি? দোয়া। দোয়া। কিরে বা, গোস্সা অইয়ো না? ইবা ফোয়া মৌলই ন বাইন্নাই, আসাইস্যে মদার গাছ তাইলে আরো বেশ ভালা ন অইতো? ইতে মাহফিলত তো বইস্তো, মা বাফর লাই দোয়াও গইত্তো, শুক্কুরবারে কবরস্থানে জিয়ারতও, বছরে 6 মাসে ফাতিয়াও। ইতারে এজিদ বানাই ফেলনে। ইয়া তো ইতে বরবাদ অইয়্যে, ইতে গোডা ফারারে বরবাদ ন গরিগি? এ হতা এগুন হইলে দোষ অই যায়গি দে দি। তারপর হদ্দে জাহাঙ্গীর হুজুরে গাইল দে। এডে গাইল দিই নে? এগুন দেহাই দিই দে। আহা! আফসোস! ইতারা বলে হারাম ন খায়, আমরা হারাম খাই না। শেরপুর মুর্শিদপুর দরবার শরীফত্তুন ছাগল, ভেড়া, দুব্বা, টইন্নুন ফইয্যন্ত মোহতমে লই আইয়্যে দে। হুজুর, এগুন কেন লাগার? হদ্দে, আলহামদুলিল্লাহ ফাইছি। হার বদিনে জিনিস লই আইয়্যে দে। চাইদ্দি ওরস হারাম। ছঅল ইবা কেনে জায়েজ গরি দি ফেলালি? ইবা হাইয়েরে, বউঅর লই থাকিয়েরে ফোয়া জনম দিয়ে দে ফোয়া ইবা শুদ্ধ না? ওবা গাইল দিই না রে? দেখাই দিই দি। এ মুর্শিদপুর দরবার শরীফর শেরপুরত কে মোবাইলে ন দেখো? টইন্নুন লই আইস্যে, বেড়া লই আইস্যে, গরু লই আইস্যে। ওই আঁরার নূরে বাংলা হুজুরে গান উগ্গা বানাইয়ে দে ন না? গরু চোর কইয়েরে। ইতারা ফাতলা ফাতলা গোস্স অর ফাল্লা। উগ্গোয় হদ্দে আঁর বিয়াই উগ্গো ফরি গেইয়ে দে ওয়াবি হুজুরে হন, আঁরে চাই চাই হন নি? আর আঁই তোঁয়ারে ন চিনি ভাই। আঁই আঁর তালে ওয়াজ গরির দি। আল্লাহ এগুন আমল গরিবার তৌফিক দঅ। ওরস হারাম অইলে ছঅল ইবা কেনে হালাল অইলো? দুম্বা ইবা কেনে হালাল অইলো? গরু লই গেলি গই দে, তুই এত্তর উগ্গা মাথাত ফেরুয়া ফিন্দি, এদ্দুর লাম্বা এদুয়া দাড়ি রাখিয়েরে যে, মাজারত্তুন গরুগুয়া যে লই গেলি গই, মাথাত গরি টইনগুন লই গেলি গই, এগুন কেনে জায়েজ গরি ফেলালি তুই? হারাম অইলে বেগ্গুন হারাম ন অইবো না? ওরসর ভাত হারাম অই গেইয়ে গই, গরু চুরি লই গেইয়ে দে, ইবা কেনে হালাল অই গেল গই? ইবা হাইয়েরে, হারাম হাইয়েরে ফোয়া জনম দিয়ে দে ইবা শুদ্ধ ন অশুদ্ধ? গাইল্লি নে? দেখাই দি দি। আল্লাহ আমল গরিবার তৌফিক দঅ। কঠিন। গাট্টি অলা অলে এই দেশত ইসলাম ন আনে। এই দেশত ইসলাম আইন্যে দে আল্লাহর অলি অল। খাজা গরিবে নওয়াজ, যার জবানের তাসিরে, যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান হয়েছেন। সুবহানাল্লাহ হঅ না। আজিয়া মহাভারতত এদুয়া মুসলমান দেইদ্দে উন বেগ্গুন আল্লাহর অলি অলর অবদান ন? এসে হঅ না। তোরা কেন আল্লাহর অলি অলর লই বেয়াদবি গর? মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারব। আল্লায় হদ্দে, যারা আঁর আল্লাহর অলি বন্ধু অলর লই মস্কারি গরিবো, আমি আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করলাম। বাঁচিবার হনো সুযোগ আছে না? তুই হডে যদ্দে রে? তইলে আইয়ো, বড় গরি দরুদ শরীফ ফরো, আঁর রসুলর লই কানেকশন অই যক গই। সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। এত দয়াল নবী আঁরার নসিবে দইরগে দে। এত দয়াল নবী আঁরার নসিবে দইরগে। আঁর রসুলত্তু উগ্গা গাধি আছিল। গাধা ন, গাধি। ইবার নাম আছিল দে আদবা। হউগ্গা গাধি আছিল, তর মইধ্যে যিবারে বেশি আঁর নবী সোয়ার অইয়্যে। ইবার নাম দিয়ে দে আঁর রসুল কি? আদবা। তই ইবার ফিডর উদ্দি আঁর নবী সোয়ার অইতো। গাধা ইবাত্তুন, গাধি ইবাত্তুন, আতইয়াবু মির রিহিল মিসকি। ইবাত্তুন মেশকে আম্বরর খুশবু বার অইতো। কিয়া নুরুন নবী বাইজ্জে দে, গাধি ইবা দামি অই গেইয়ে দে। আঁর রসুল যিন্দি বাজে ইন্দি কি অই যায়? খুশবুওয়ালা অই যায়। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। আঁর নবী মাঢে ময়দানে ফাআরর সাইডে আঁডিলে جبل ولا شجر، গাছে, বাঁশে, ফাআরে আঁর নবীরে, وهو يقول السلام عليك يا رسول الله। ফাআরর জবান খুলি যাইতো, আঁর নবীরে সালাম দিতো বিলে হদ্দে। গাছে বাঁশে আঁর নবীরে কি দিতো? সালাম দিতো। ইয়াল্লাই যারা রসুলরে চিনিত ফাইজ্জে ইবা সিদ্দিক আকবর অইয়্যে। আর যারা চিনিত ন ফারে ইবা আবু জেহেল অইয়্যে। ঠিক না? আইয়ন গাদি হইলাম দে, ফিডর উদ্দি, জিবার উদ্দি সোয়ার অইয়্যে আঁর নবী। গাদি ইবা হতা হইতো। আঁর রসুল প্রত্যেক জাতের ভাষা বুইজতো। কারণ ইবা ইমামুল আম্বিয়া, আঁর দয়াল নবী প্রত্যেক জাতের ভাষা বুঝতেন। তে আঁর রসুল যখন দুপুরে শুইতেন, গাদিত্তে জিজ্ঞাস গইত্তো, "ও গাদি, তুই কি হতন শুইতে আবি না মদিনার অলিতে গলিতে ঘুরিয়া আবি?" হারে হইতো দে? তুই কি ঘুরিয়া আবি না আঁই নবীর ডাগদি এডে ফরিতে আবি? গাদিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, অনে এক্কানা রেস্ট লন নি, আঁই এক্কানা মদিনার অলিতে গলিতে ঘুরিয়া আই গই। সুবহানাল্লাহ ইবা লই মারপিট চলের না? বড় গরি হঅ না, সুবহানাল্লাহ। বুখারী শরীফের লাস্ট ফারা, একবারে 30 ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লায় কবুল করে, এ সুবহানাল্লাহ, আলহামদুলিল্লাহ দি কিয়ামতর দিন মিজানের ফাল্লা ফরিফুন্ন অই যাইবো গই হদ্দে। আসমান জমিনের খালি জাগা ফরিফুন্ন অই যাইবো গই। সুবহানাল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, অন্তরটা মদিনা রসুলের সাথে কানেকশন হতে থাকবে। তই গাদি ইবা ঘুরিবেল্লাই গেইয়্যে। যুদ্ধর মাঠত্তুন আইয়েরে আঁর নবী যুদ্ধ জয় গরি, একটা যুদ্ধ জয় করে আমার রসুল আসতেছেন। তো গাদিয়ে রসুলুল্লাহ হতা হর, ইয়া রসুলাল্লাহ, অনে গোস্সা ন অইয়ন, অনল্লাই এক্কা হতা হইত ফাইজ্জুম না? হনে হদ্দে? গাদিয়ে। তে আঁর নবী হদ্দে, আঁই ইমামুল আম্বিয়া, আঁর লই হতা হইত ফারিবা, আঁই গোডা জগতল্লাই রহমত। وما أرسلناك إلا رحمة للعالمين। আঁই গোডা দুনিয়াল্লাই রহমত। গাদি আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, আপনার সাথে আমি একটা কথা বলবো। আপনি যুদ্ধর ময়দান থেকে জয় হয়ে আসতেছেন, আপনি রাগ করবেন না তো? আঁর রসুল হদ্দে, রাগ কেন করব, বলো। হদ্দে, ইয়া রাসূলুল্লাহ, অনে দুনিয়াত্তুন আগে যাইবেন না আঁই গাদি আগে দুনিয়াত্তুন যাইয়ুম গই? প্রশ্ন বড় কঠিন না? এসো। গাদিয়ে রসুলরে প্রশ্ন গইল্লো দে, অনে রসুল আগে রওজাত যাইবেন, না আঁই আগে মরিগুম? আঁর রসুলে চোগর ফানি ছাড়ি দিলো। গাদি, বড় জটিল প্রশ্ন গরি ফেলাইলা। যিয়ান আঁই খুশি মনে যুদ্ধত্তুন আইস্তাম আছিলাম, কিন্তু প্রশ্ন গইল্লা দে বড় কঠিন প্রশ্ন। উত্তরগান এহন দিত ন ফারির, কিছুদিন পরে আমি রসুল তোমাকে জানিয়ে দেব। আজিয়া হইতাম ন, কিছুদিন বাদে আঁই নবীয়ে তোঁয়ারে হইয়ুম, জানাইয়ুম। গাদিয়ে সবর ধইল্লো, রসুলে হঁত্তে হইবো, আঁই দুনিয়াত্তুন আগে যাইয়ুম না রসুল পাক দুনিয়াত্তুন রওজা মুবারকত আগে যাইবো। ঠিক একদিন 12ই রবিউল আউয়াল, মালাকুল মউত আজরাইল আঁর রসুলর ঘরর দরজাত আজাই ফারাই আল্লায় ফাটাইয়্যে, ও মালাকুল মউত, যাবি দে যাবি, রসুল এজাজত দিলে ঘরত ঢুকিবি, আর এজাজত ন দিলে কিয়ামত পর্যন্ত রসুল পাকের দরজা মোবারকে দাঁড়িয়ে থাকবে। যাবি দে যাবি মালাকুল মউত, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। তোঁয়ার সালাম আগে নইদ্দো আগে, আঁই আল্লার উগ্গা সালাম আঁর নবীরে ফোঁছাই দিয়ো। আমি আল্লার একটা সালাম আমার হাবিবকে ফোঁছাই দিয়ো। সালাম দেদ্দে হনে? আর আঁর নবীর সালাম লইয়েরে মস্কারি গরেদ্দে এজিদ হদুয়ায়, ন দেহো? আফসোস, বদনসিব। সালাম আর দরুদ শরীফ ফরিক্যে দে সর্বপ্রথম হনে? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। আল্লাহ হদ্দে, আঁই ফেরেশতা অল লই সর্বপ্রথম দরুদ এবং সালাম আঁই ফরিক্যি দে। এই দরুদ সালাম লই যে ব্যক্তি মস্কারি গরিগ্যে, এগুন স্বাভাবিক হনো আজান দইন্যা এগুনর নসিবে জইট্যে না? এই যে হন নি? গাইল দিই নে? দেখাই দিই নে? গাদি মালাকুল মউত হাঁছে আইস্যে। আঁর রসুল এক একজনর লই হতা হই হই বিদায় লর। দুনিয়াত্তুন ফর্দা গরিবো। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু ইবা খলিফাতুর রসুল, খলিফাতুর রসুল হজন? এই যে হঅ না? একজন। উস্তুনা খান্নানা খাজুর গাছ বউত আছে, কিন্তু উস্তুনা খান্নানা উগ্গুয়া। যিবা মসজিদে নববীত আঁর নবী এলাইন্না দি দি খুতবা দিতো, ইবারে হইতো দে উস্তুনে খান্নানা, যিবা রসুলুল্লাহ হতা হইয়্যে। বড় গরি হঅ না। শুধু হতা হইয়্যে দে ন, আঁর নবীরে হদ্দে, অনে যে জান্নাতুল ফেরদৌসত থাকিবেন ইয়ানত আঁরেও লাগা ফরিবো। محبت سر قدرت ہے، لمز اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। আরো জোরে, সালাতুন ইয়া। তইলে আইয়ন। আঁর রসুল সিদ্দিক আকবররে ডাক মাইল্লো। ডাক মারার সঙ্গে সঙ্গে সিদ্দিক আকবররে হদ্দে, ও সিদ্দিক, ইসলামের বাগানটা তোমার দিয়ে শুরু হয়েছে। সর্বপ্রথম কলমা ফরদ্দে ইবার নাম সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। ইবারে হদ্দে, আঁই নবী যে ইসলাম 63 বছর জিন্দেগি সাজাইলাম, এই ইসলামের সমস্ত দায়িত্ব আমি আপনাকে দিয়ে গেলাম। তুঁই ন হাইন্দো। ও সিদ্দিক, তুঁই ন হাইন্দো, তুঁই ইয়ানর বার বজ্জা লঅ। সিদ্দিক আকবরও গছিয়েরে লইয়্যে, গেইয়্যে গই, বাদি বারে গেইয়্যে। হযরত আলীর লই হতা হইলো, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হতা হইলো, মা আয়েশা সিদ্দিকার লই হতা হইলো, হযরত বেলালর লই হতা হইলো, হযরত ওসমান জুন্নুরাইনর লই হতা হইলো, এক একজনর লই কি হর আঁর নবী? শেষ বিদায় লর। গাদি ইবা এইল্যা এইল্যা গরি উল্ডাই ফুল্ডাই আঁর নবীর ঘর উজু চাই লইয়্যে। আঁর নবী এক একজনর লই হতা হর, আইজো আঁরে ন ডাকের কা? সবার সাথে কথা বলার পরে আঁর নবী বিয়াগুনরে সরাই দিলো, তোঁয়ারা এক্কানা আরগল অই যঅ গই। আঁর আশেক গাদির সাথে, ইয়া গাদির সাথে আমি কথা বলবো। আদাবার লই কি হইবো? গাদিরে ডাইক্যে। ফিডর উদ্দি আত বুলোয়ার, ও গাদি, বউত দিন আগে তুঁই আঁরে এক্কান প্রশ্ন গরগিলা, আঁই নবী দুনিয়াত্তুন আগে যাইয়ুম না তুঁই গাদি? ও গাদি, আমি রসুল দেখতেছি মালাকুল মউত দরজার মধ্যে এন্তেজার করতেছেন। আল্লাহর সাথে আমার রফা দফা হয়ে গেল। محمد کی امت نہ جائیں گا دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ আল্লাহর সাথে আঁর লই হতাবার্তা কি অই গেইয়ে গই। এহন তুঁই গাদির লই আঁই হতা হইদ্দে, আল্লায় তোঁয়ারে লাকি দিয়ে, আঁই নবীত্তে দুনিয়াত্তুন যন গই ফরের। ইয়াল্লাই তুঁই আঁর ঢাকর এডে থাইক্যো, রওজার আশেপাশে থাকিবা, আঁর সাহাবি অলে তোঁয়ারে বেশি মহব্বত গরিবো। আঁই যাইর গই, গাদিরে আতাই ফাতাই দের। গাদি আঁও ন হর, নাও ন হর, দুই নয়নর ফানি চোগদি ছাড়ি দি আস্তে গরি রসুলে পাকর ঘরর দরজা মোবারকত বসে রইলেন। মাতের না? ন মাতের। রফা দফার পরে আল্লাহর পেয়ারা মাহবুব নবী দুনিয়ার থেকে পর্দা করলেন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আঁর রসুলরে কিভাবে রওজা মোবারকত ঢুকার, ইয়ানো গাদিয়ে দেখের না? হঅ না? হনে হনে আঁডের, হনে হনে হবর কুরের, বেগ্গুন দেখের না? রসুলর রওজা মোবারকত হনে কেন গরের দেখের না? সমস্ত কিছু ওই গাদিয়ে আতে বা চোগে বেগ্গুন চাই রইলো। সাহাবায়ে কেরাম গড়াই গড়াই হাঁদের। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তলোয়ার নিয়ে এমন এমন ঘুরাইতে লাগলেন, কোনো ব্যক্তি যদি বলে আমার রসুল দুনিয়ার থেকে চলে গেছে, আমি তাকে কতল করব। কারণ আমি নিজের চোখে দেখতেছি, নিজের কানে শুনেছি, ইয়াতাহাররাকু, আমার রসুলের দুই ওঁঠ মোবারক লড়ে লড়ে উম্মতি উম্মতি বলে কাঁদতেছে। আঁর নবী হাঁদের দে আঁই নিজের হানে উন্নি। কে আঁর নবী দুনিয়াত্তুন গেইয়ে বিলে হইলে ইতারা কি গরিবো? পাগল অই গেইয়ে গই রসুলর লাই। عشق نبی میں مرنا، عشق نبی میں جینا، میرے موت بھی جب آئی تو ہو سامنے مدینہ۔ صلاۃ یا গাদিয়ে দেখতেছে রসুল পাকের সাথে কি হচ্ছে না হচ্ছে। مستیوں نے زور دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے اور روشن ایمان کی، ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ صلاۃ یا আল্লাহর নবী গোটা দুনিয়ারে ফানা বানাই দি, আশেক বানাই দি, আঁর নবী মদিনার ঝলক লাগাই দি, নবুয়তর খুশবু লাগাই দি, নুরুন নবী রওজা মোবারকত যার গই। গোডা আশেক বিয়াগ্গুন ফাগল অই গেইয়ে গই। গাদা দেখের না? গাদিয়ে বিয়াগ্গুন দেখের। দাফন কাফন অই গেইয়ে গই। আস্তে গরি গাদি ভিতরে রসুল পাকর রওজা মোবারকত ঢুইক্কে। সিদ্দিক আকবর রাদিয়াল্লাহু আনহু, ও সাহাবি অল, খবরদার, আঁর রসুলর গাদি ইবার লই কেউ বেয়াদবি ন গরিবো। এই গাদির ফিডর উদ্দি ইমামুল আম্বিয়া সওয়ার হয়েছে। ইবার লই কেউ বেয়াদবি ন গরিবো। গাদি আঁর রসুলর রওজা মুবারক অইয়ে দে নিজর ঘরত, ঠিক না? সিদ্দিক আকবররে প্রশ্ন গরিগে, নুরুন নবী যেত্তে দুনিয়াত্তুন পর্দা গইল্লো, এহন জান্নাতুল বকির মইধ্যে দাফন গরিবুম না অইন্য মিক্কা দাফন গরিবুম? সিদ্দিক আকবর উত্তর দিল দে, মানুষ মরি গেলে না কবরস্থানত লই যা, আঁর নবী তো হায়াতুন নবী। ইবা যেঁডে আছে, এঁডে থাইবো। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। আঁর রসুল দুনিয়াত যেইল্লা জিন্দা, রওজা মোবারকত জিন্দা, ইয়াতাসাররাফু ফিল কাউন। আঁর নবী রওজা মোবারক থেকে গোটা পৃথিবী পর্যবেক্ষণ করতেছে। গাদি রওজা মুবারকত ঢুকিয়েরে দুই ওঁঠ মুবারক লাগাই দিল রওজা মুবারকর কদম মুবারকত। অঝরধারে চোগর ফানি ফরের। একদিন গেইয়ে গই, দুই দিন গেইয়ে গই, তিন দিন গেইয়ে গই, হানা আছে না? আহা, হঅ না? ওই গাদি আদেবার হনো হানা নাই, ফিনা নাই। সিদ্দিক আকবর রাদিয়াল্লাহু হঅদ্দে সাহাবি অলরে, এই গাদি ইবার ফিডর উদ্দি নুরুন নবী সোয়ার অইয়ে দে নয় না? ইবা 3 দিন ফইয্যন্ত কিচ্ছু ন হাইয়েরে রসুলর রওজা মোবারকত যে ওঁঠটান লাগাই বই লইলো, চোগর ফানি ফেলার। ইবা হানা ন হাবাইলে আঁর নবী গোস্সা ন অইবো না? এক্কানা ডাকি লইয়েরে কিছু হাবাইয়ে না। সাহাবি অল গাদির ফিডর উদ্দি কি দিল? কঅ না। ও গাদি আইয়ো, এক্কানা কিছু হঅ। হরে চোগর ফানি আরো অররাই ফরের। ইয়ে হদিন অইয়ে হইলাম দে? 3 দিন বাদে গাদি আস্তে গরি আঁর রসুলর রওজা মুবারকত্তুন উট্টান ছারি দিল। ছারি দি বাদ দি বার অই গেল গই। সিদ্দিক আকবর হঅদ্দে, ফারুক আজম হঅদ্দে, ইবা হুইক্কা যার গই? এই গাদি যুদি আঁরাই যাই গই, আঁরা নুরুন নবীরে কি জুয়াব দিয়ুম? ফিছে ফিছে, ফিছে ফিছে সাহাবি অল যার না? এক্কা হঅ না। ফিছে ফিছে, গাদির ফিছে ফিছে যার। দেকেদ্দে ইবা হুইক্কা যার, আঁডনতে আছে। হাঁটতে হাঁটতে গাদি দেখতেছেন ডাইরেক্ট সোজা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ঘরের দরজা মোবারকে গিয়ে পৌঁছে গেল। আঁর রসুলর রওজাত্তুন হডে গেল গই দে? তইলে খুশবু চিন্নে না? মা ফাতেমা বিনতে রসুলিল্লাহ। চিন্নে না? দরজা বাঁধা আছিল এই টাইমত। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ভিতরে আছিল। আতিক্কা মা ফাতেমাত্তে খুশবু আই গেইয়ে গই দে, আঁর নবী ঘরত গেলে যেইল্লা কি আইস্তো? হঠাৎ গরি এইল্লা খুশবু আইস্যে, মনে ঠাইর গে দে নুরুন নবী আই গেইয়ে গই। গাধায় বাদ দিত্তুন উগ্গা টাইটল ফাট মলইর ঢুইক্কা সালাম দিয়া শুরু গরি গিয়ে, "আসসালামু আলাইকি ইয়া বিনতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম" বলে একটা মা ফাতেমাকে সালাম দিলেন। "আসসালামু আলাইকি ইয়া ফাতেমা বিনতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম" হই মা ফাতেমারে সালাম দিল দে হনে? গাদি ইবা। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দরজা খুলি দি হু গরি হাঁদানি আরো বাইল্লো না হমিলো? আরে ইবা আঁর নবীর গাধা না, গাদি না? ও গাদি, হত্তুন আলি? ইবা রসুলর রওজাত্তুন আইস্যে দে। ইবা গাদিয়ে কি হঅ, আলাইকি হাজাতুন ইলা আবিকি ফাইন্নি যাহাবতু ইলাইহি। ও ফাতেমা, আলাইকি হাজাতুন। তোঁয়াত্তে কিছু মনর হতাবার্তা আছে না? তাইলে আমি গাদিকে বলো। ফাইন্নি যাহাবতু ইলাইহি। এগুন আঁই ডাইরেক্ট যাইয়েরে দয়াল নবীরে হইয়ুম, আমি দয়াল নবীকে রওজার ভিতর দেখতেছি। ইয়ে চিন্নে দে হনে? আঁরা দুই ঠেঙ্গে চিনতে বেশ কম অইয়ে দে। ফাতেমারে হঅদ্দে, কি মনর হতা আছে আঁরে হঅ। আলাইকি হাজাতুন, তোঁয়ার হনো হাজত ভিতরে তাইলে, হতাবার্তা তাইলে, আমি গাদিকে বলো, ফাইন্নি যাহাবতু ইলাইহি, আঁই যাইয়েরে আঁর নবীরে হইয়ুম। মা ফাতেমা চোগর ফানি ছারি দিল। ও গাদি, এহন যাই মত্তন নুরুন নবীরে হইবা দে, আঁই ফাতেমারে হঁত্তে ডাক দিবো, এ হতাগান এক্কানা হবর গরি হই আইয়ো। উচ্চস্বরে বলুন সুবহানাল্লাহ। চিন্নে না? আর উগ্গা বিলাই আছিল, আঁর রসুলে ভালোবাইস্তো দে। ইয়াল্লাই যারা হজত গেইয়ন, উমরাত গেইয়ন দেইক্কন, মক্কা মদিনাত স্থান ফাইয়ে দে বিলাই অলে। এই যে হঅর নি? মসজিদত দেইবান দে বিলাই অল, মদিনাতও বিলাই, মক্কাতও বিলাই, কুত্তা ফাইতা ন? যে হঅর নি? কিন্তু কি ফাইবে? বিড়াল। আঁর রসুলুল্লাহ বিলাই উগ্গা আঁর নবীর ঘরত আছিল, ইবা রসুলুল্লাহ বেড়া লাগিয়েরে ঠেলিয়েরে একটু। আঁর নবীয়ে হঅদ্দে, ও বিলাই, তুই এব্বেরে ঠেলিয়েরে আঁডর দে না। তো রসুলে পাকে নুরানি আত মুবারক দি বিলাইর ফিডর উদ্দি কি বুলোয়ার? ন মাতের দে। কিয়র উদ্দি? ইয়াল্লা বিলাইরে আসমানত্তুন ফেলাইলেও ফিট বাইজ্জো ন, ঠেং বাজাইবো দে। কিয়া? ফিট ইয়ানত নুরুন নবীর আত বাইজ্জে দে, ইয়ানরে সহজে আল্লায় অসম্মানি গইত্তো ন। ইয়াল্লা বিলাইরে যেদ্দুর দূরত্তুন ফেলাইবা ফেলা, ঠেং বাজিবো দে, ফিট বাইজ্জো ন। ট্রেনিং দি চাইয়ো। বউত জনে হঅদ্দে বিলাইয়ে মুখ দিলে মাইনষেত্তে হাঁস বেরাম অয়, আঁফানি বেরাম অয়। ন ভাই, তোত্তে ফুরানা বেরাম দে, ইয়ান তুই বিলাইরে লাগাই দিয়স দে। বিলাই মুখ দিলে হনোদিন হাঁস বেরাম অইতো ন। বিলাইর মুখর উদ্দি এক্কান শোভা আছে বিলে হই। বিলের মুখত এক্কান লশ আছে। একদিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা, অনরা তো জুরান না? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মসল্লা বিছাই নামাজত বইয়্যের। এই টাইমত উগ্গুয়া মহিলা আইয়েরে কিছু ফেন্নি অথবা চিন্নি ধরো না, ফেন্নি অথবা মা আয়েশা সিদ্দিকারে দি যাদ্দে ফাতিয়া দিবার লাই। অ মা, আগুন এক্কানা কি দঅ? মা আয়েশা সিদ্দিকা, ইবা বড় এলমদার। ইবারে আঁর রসুলে আরবের গ্র্যান্ড মুফতি হইয়্যে, যার কলবত লক্ষ লক্ষ হাদিস মুখস্থ আছিল। বড় গরি কঅ না। ফিছর গুনে কদ্দে সামনর গুনরে বাজাই দি দইয়্যে। আঁরার হুজুরে ন দেখে, ঝামেলা নেই। ন ভাই, আঁই দেখি। অনরা সুযোগে দে বিড়িও টানি ফেলাইবে। ওহ, ইয়াল্লা, ওই তো ঠিক কর। বারে মিলাদ দিলে লাভ ইয়ান এরি, মাথা লড়ি উডিলে এক প্যাকেট টানি হাই I ফেলিত পারে। মসজিদত তলি দিয়ে ন পারে। ইয়াল্লা বারে দিলে গম, হদু উজুও ন লাগে, টুপিও ন লাগে। শুধু মাথা লড়ি উডিলে টান দুয়া মারি আই গেলাম। আর হদুয়া চার দোয়ানত লোডে গাঁডে বই লইয়ে দে। হদু ওয়াজ যেডে যাইবো যাউক। হুজুরে ইয়ান অবি কই টান কনতে মারে যা। বাত্তু নইলে ধরিল। বুইজ্জো? বিরক্তি লার না? ফল তাজা অইয়্যে তো, ন জুরার। এনে অইন্য হুজুর অইলে এতনে জানাজা অই যাইতো। না, চোখ বাতি অইয়্যে দে। মা আয়েশা সিদ্দিকারে কি দি গেইয়ে দে? কি দিবার লাই? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কদ্দে মসল্লার সাম্মদি লাহ নিয়ত বাঁধি ফেলাইয়্যে। মা আয়েশা সিদ্দিকা বিলাই আছে না? আছে। তুই হদ্দে মা আয়েশা সিদ্দিকা ফাতিয়া দিতে তো দেরি অইবো, আঁই দি ফেলাই না। বুইজ্জো? বিলাইয়ে হদ্দে, মা তো নামাজ ফরি উইট্টে কি অইবো? তুই দিবার আগে আঁই দি ফেলাই না। ইবা দিশা মিক্কা মসল্লাত বই, এক করত্তুন আস্তে আস্তে টানে। হনে? মসলা ইয়ান খিয়াল রাইক্কো, এক্কান মসলা শিকন মানি, এক্কান মসলা শিকন মানি, উগ্গুয়া নবী 1000 রাকাত নামাজ ফরি যেইল্লা সোয়াব ফাইয়্যে, এক্কান মসলা শিকিলে এইল্লা সোয়াব ফাইবে। বড় গরি কঅ না। বিলাই টানের না? বেশ হদ্দুর হাইয়্যে। মা আয়েশা সিদ্দিকা কি ফিরার? উইবো আইয়েরে ফোঁইছ্যে। যিবা ফাতিয়া দিতো দিয়্যে। ইবো আইস্যে, মা আয়েশা সিদ্দিকাবো। মা আয়েশা সিদ্দিকা দোয়া গরি আত তুলি দিল। যিন্দিত্তুন বিলাইয়ে হাইয়্যে, ইবা বুখারীর হাদিস। ইয়ত্তুন মা আয়েশা সিদ্দিকা কি গরা শুরু গইল্লো? উইবা ডাক দিল, "অ মা, ইন্দি বিলাইয়ে হাইয়্যে দে ন না?" উইবা হদ্দে, আঁই নিজর চোগে দেইক্যি ইন্দিত্তুন হনে হাইয়্যে। তা মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, হদ্দে দোষ ন। আঁই আল্লার রসুলরে চোগে দেইক্যি দে, বিলাইয়ে হনো জাগাত্তুন যুদি হানা হাইতো, ভাত হাইবার সমত, ইন্দিত্তুন রসুলে হাইতো, আঁই নিজর চোগে দেইক্যি। বড় গরি ন হইলে? ইয়াল্লাই বিলাইয়ে মুখ দিলে ইন্দিত্তুন হাইত ফারিবা। কিন্তু কুত্তায় যুদি হনো উগ্গুয়া ডেকচিরে নাক দিয়েরে ফেলাই দিয়ে কিচ্ছু ন হায়, হানা তো ফেলা ফরিবো ফরিবো, ছবার ফানি দিতে অইলে একবার মাডি দি ধোয়া ফরিবো। হতা বুঝাইত ফারগি নে? জি। কিন্তু কুত্তার আঁইডে হাইত ফাইত্তাম ন, বিলাইর আঁইডে। মসলান খিয়াল থাইবো না? ইয়াল্লাই বিলাইয়ে হাইয়্যে দে, তুঁই হাইলে আঁফানি বেরাম হই ইয়ান বিলাইর হাঁদর উদ্দি তুলি ন দ্যো। তইলে বুঝত আইস্যে। আল্লায় বুঝিবার তৌফিক দঅক। তইলে বিলাই ইবা ওই আদেবার ঢুইক্যা, গাদির ঢুইক্যা, যিবা নবীরে কি গইত্তো, নবী রসুলে কি গইত্তো, মহব্বত গইত্তো, ইবা রওজার ঢাকত যাইয়েরে ঠোঁট্টুন উয়ান লাগাই দিয়ে। হা হা। ইয়াগুন চতুষ্পদ জানোয়ার অলর ভালোবাসা। আঁর রসুলুল্লাহ। উঁটগুন লাগাই দিল দে ইয়া হনে? এই যে হন নি? গাধার পর্ব শেষ, ইয়া হনে লাগাই দে? বিলাই উট লাগাই দিয়ে। আরে উট লাগাই এই বিলাই চোগর ফানি চাইতে চাইতে দেখের দে 3 দিন অইয়ে। সাহাবি যখন বিলাইর ফিডর উদ্দে আত দিয়ে, বিলাই দে রসুলর সঙ্গে সঙ্গে দুনিয়াত্তুন গেইয়ে গই। চিন্নে না? চিনো গই। অন্তরত্তুন রসুলরে চিনিলে তোলায় তোলায় দাম। মিলাদর এডে বাত্তি দিয়ে দে না, টিউবলাইট, শেড বাত্তিও দিয়ে। এগুন লাইন যদি গোড়াত্তুন হাডি দে, এগুন জ্বলিবো না? ন জ্বলিবো তো না, অকেজো অই গিয়ে গই। ন চলিলে দাম আছে না? দাড়ি রাক্কি দে এগুন জ্বলিবো দে হত্তে, যেত্তে রসুল ভিতরে থাইবো। এই যে হন নি? যেত্তে নুরুন নবী কলবত থাইবো, ভিতরে থাইবো, তখন দাড়ি এগুন তোলায় তোলায় জ্বলিবো। ঠিক না? আর নুরুন নবী ভিতরে নাই, দাড়ি এগুন নরেন্দ্র মোদির ডিক্কা অই গিয়ে গই। ওই গয়া হাঁচি গেলে দেইবে, হদুয়া দাড়ি আছে। ভারতত এক্কান গয়া, এক্কান হাঁচি। দুইয়ান আছে, এগুন বলে জীবনত উরে নিচের গুনে তাতো ন দে। এই যে হন নি? ইতারা বাইক্কা জামিলের নাইও। তুই এল্লাই এই দাড়ি এগুনর হনো দাম আছে না? কিয়া? ভিতরে নাই দে, নুরুন নবী নাই দে, এগুন লাইট এগুন বন্ধ। হঅ না, কানেকশন গোড়াত্তুন কি গিয়ে? হাডি গিয়ে গই। আল্লায় বুঝিবার তৌফিক দঅক। আমিন। বড় গরি হন। আমিন। বিরক্তি লার? নামাজ ফইত্তাম মানা গরির দে ন, নামাজ ফরা ফরিবো। ও জাহাঙ্গীর হুজুর, আঁই তো নামাজ ফইত্তাম চাই, কিচ্ছু তো ন জানি, আর কিচ্ছু জানা ফইত্তো ন। যেডে 60 বছর অইয়ে দে জানাজার নিয়ত শিখিন ন ফারে, আর কি জানিবে? এই যে হন নি?